각시온날 홍회정 석달 매운 바람 오면 동네 신장로엔 새각시 끝한 가마도 왔었다 전날부터 설레이던 기다림은 각시온날 아침 마을 어귀 즉백나무 울타리가에 소송대고 덧입어도 얼기설기 속살 파고든 창기 다 있고 옹기총기 모여 신장로 저쪽 희돌아 감긴 산모롱이를 눈이 아프도록 바라보던 숱한 눈배들이 보고프다 새각시는 삼십니끼를 홀쩍이며 눈이 퉁퉁 부었어도 그리그리 예뻤다 동네 아이들 우르르 가마문에 모여들어 그 고운 눈물을 별 보듯 구경했었다 새각시가 온 날은 밤이 이슥하도록 온 동네 골목길 발길 끊이지 않고 수런수런 새각시 일기꽃이 밤내 펴났다 아 그 새각시 처음으로 물동이고 샘길 나서면 담장마다 기웃기웃 보고 또 보고 나도 꽃발 들고 목을 길게 뽑았었다 눈이 부시도록 샛노란 양단조고리 꽃분홍 비단 치맛자락 사락거리며 흰 벗은 담은 고운 꽃신 살망살망 실바람처럼 저만치 가던 내 고향 새각시 나도 크면 꼭 저리 고운 옷 입고 또가리 받쳐 물동이고 거르리라 꿈꾸었었다 그각시들 지금도 내 가슴에 살아있어 더럽 꿈길에서 나랑 같이 고향 샘길 사락거리며 걷는다